အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ကျွန်ုပ်နဲ့မင်းပုံဆွေဝါကြီးဆိုတဲ့မိုးဆိုးဇက်လန်းလေးရဲ့စက်သေးမိုင်းကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရစေ။ဟေးဇာနီ၊ဂူရဲကိုဘာဝင်လောက်တာလဲကွာ။ကြောက်တော့အွယ်မှာထွက်လာတဲ့ကျွန်ုပ်တို့ကိုမြင်လိုက်လို့ဇာနီမှအံ့အားတင်သွားတယ်။အော်ခမည်းတော်ပါလား။မိပါအောင်။ခမည်းတော်ကဘာဝင်လောက်တယ်ထင်လို့မေးတာလဲဗျ။ပန်းဝင်ခုနဲ့ထင်လို့လား။လုတ်ချလိုက်ပြန်ပြီတဲစကားပြောရင်ဘူးချတတ်တဲ့သူဝတီကိုသိပြီမို့ကျွန်တော်လည်းစိတ်ဆိုးမနေတော့ပဲနဲ့ကျွန်တော်သိချင်အောင်မေးရတယ်အထဲမှာဆွေဝါကြီးရဲ့တဲလွန်စားဘာရလဲกว่าပြောစမအောင်ခမားလည်းဆွေဝါကြီးကိုပြစ်ပြီးတော့ဂုံယူချင်နေတဲ့သူပဲဗျသိချင်กว่าတာကိုဝင်ပြီးတော့စုံစမ်းကြည့်ပေါ့ဇာနီကပြောပြောဆိုဆိုနဲ့ခြာကနေလှည့်ထွက်သွားရကျွန်တော်လည်းသိချင်အောင်လှမ်းအောင်မေးလိုက်တယ်ဟေးစားနေမင်းတမာစုဟာဆိုတာအဟုတ်လားငါတမာစုကိုရောက်ခဲ့ပြီပြီဇာနီဆိုတာမရှိဘူးလေကွာအဲ့ဒါဘလို့လဲခမည်းတော်လိမ့်စရာအကြောင်းမရှိဘူးယုံနာမယုံနာခမည်းရဲ့ကနာပဲတော်တော်ဘူးကြတဲ့ကောင်းမလားဘိုက်ကလေးကြောင့်မသိသေးဘူးထင်တယ်စိတ်လျှော့လိုက်ပါကွာမင်းကြောင့်လေသူသိပါတယ်သူ့ကြောင့်လေမင်းသိပါတယ်မင်းတို့နှစ်ယောက်အကြောင်းလေငါသိပါတယ်လာပါပြန်ကြပါစို့နော်နှစ်ရက်သုံးရက်ကြာသွားတယ်ဆွေဝါကြီးတို့ပြစ်ခတ်ဖို့ဝေးစွာခြေရပင်မခံနိုင်တော့ကျွန်တော်မှအရှက်တဝဲဖြစ်ရမယ်အခြေအနေနဲ့ကြုံနေတယ်တရွာလုံးကအားကိုးနေပါလျက်နဲ့ဆွေဝါကြီးကိုမတုတ်တင်နိုင်ဘူးတိတ်ခါကြာယုံတာမကမိုးဆိုးအလို့ကိုပါစွန့်လို့ရမယ်ခင်းဆိုင်နေတယ်အခြေအနေကဒီလောက်တောင်ဖြစ်နေပြီလားဒီလိုအခက်ကြုံနေပါတယ်ဆိုမှအခက်ခဲတစ်ခုဟာပေါ်ပေါက်လာပါတယ်ဘူးလေးရဖယုံဆင်းဆိုသလိုပဲဥတုပြီတော့လှုပ်လို့ကြပါအောင်ဗျာဥချက်တော့ကျုပ်သားမောင်မင်းလက်အခုချိန်ထိအိမ်ပြန်မရောက်သေးဘူးအော်ခမည်းသားရွာနေချုံဆက်သွားလေနေတူပါရဲ့ဗျာတိတ်လဲပူးမနေနဲ့မဟုတ်ဘူးဗျာဆွေဝါကြီးကိုပြစ်မယ်ဆိုပြီးတော့မနှက်ခရရထွက်သွားတာသူတယောက်တည်းလားဟုတ်တယ်ဥတုပြီဒုကသူ့ကိုမခေါ်ဘူးဆိုတာနဲ့သူတယောက်တည်းထွက်သွားတာပဲဟာတော်တော်မိုက်တဲ့တငယ်ပဲဒုက္ခပဲကျုပ်ကသူမခေါ်ဘူးဆိုတာကသူအန်ဒီရဲ့ဖြစ်မှာစိုးလို့ပါဒါနဲ့သူတယောက်တည်းထွက်သွားတာကြားပြီလားဟုတ်ကဲ့၃-၄ရက်လောက်ရှိပြီဟင်ကျုပ်တို့နဲ့လည်းမတွေ့ပါလားကြည့်ရတာကျုပ်တို့ကိုရှောင်သွားနေဟန်နဲ့တူတယ်ဟုတ်မှာပါဥတ်တွက်ပြီအရင်ရက်တွေကတော့သူညနေမဆောင်ခင်ပြန်ပြန်လာတတ်တယ်အခုတော့မိုးဆိုးဆုံးထုတ်တာတောင်ပြန်မရောက်သေးဘူးစိတ်ပူပြီးတော့ဥတ်တွက်ပြီစီကိုပြေးလာတာပါဒါလေးအန်ဒီရဲ့တစ်ခုခုနဲ့များတွန်းနေပြီလားမသိဘူးဥတ်ွတ်ပြီသူအန်ဒီရဲ့နဲ့ရင်ဆိုင်နေရတယ်ဆိုရင်လေကျုပ်တို့အနေနဲ့အခုလိုအချိန်မှာဘာမှမတက်နိုင်ဥချက်တော်ညမှောင်နေမှာတော်ရဲဝင်မယ်ဆိုရင်တင်မင်းရဲ့ကရင်တဲ့ကိုဝင်တာနဲ့အတူတူပဲဥချက်တော်ဟုတ်တယ်ဒါဖြစ်ရင်ကျွန်တော်တို့ဘယ်လိုလုပ်ကြမလဲဟင်လုတ်စရာကတော့မိုးလင်းအောင်စောင့်ကြရုံပဲရှော့တယ်မိုးလင်းတော့မှာပဲလူစုပြီးလိုက်ကြမှာပဲမိုးလင်းမှာအေးလေအခုမှတော့ဗာတက်နိုင်တော့မှလဲဥတုပ်ပြီးကောင်းသလိုသာကြည့်ပြီးတော့စီမံပါတော့ဗျာဥချက်တွန်လဲလက်မိုင်ချကပြန်လဲထွက်ခွာသွားတယ်ဥချက်တွန်ရှင်နေကအပူမီးကိုစာနာမိပေမဲ့မတက်နိုင်တော့ဘူးမာယာများလာတဲ့တောနဲ့ထဲရမမောင်လူရှာမဲ့အဖြစ်ကအကျိုးရှိဖို့ထက်အကျိုးနည်းတာပိုများတယ်ဘိုက်ကလေးရေတဘူပေါ်တော့နှစ်ဘူးစင့်ညံပြီဟဲ့ဒါဆိုရင်အမွာဘူးပဲဖြစ်ရမယ်ဆရာတော်ဟဲ့ကောင်ဒါနောက်เสียအချိန်မဟုတ်ဘူးကျွန်တော်မှဆွဲဝါကြီးကိုမပြစ်နိုင်ရတဲ့ကြားတယ်မောင်မင်းလက်တာတစ်ခုခုဖြစ်သွားရင်အများကလက်ညှိုးထိုးเสียဖြစ်ကုန်လိမ့်မယ်ဒါဖြစ်ဘယ်လိုလုပ်ရမလဲမနေ့ပြန်မောင်မင်းလက်ကိုသွားရှာမှာပေါ့မတွေ့ရင်ကောဆရာတော်ဒါဆိုရင်တော့တတွေးခွက်တွေကိုခုံချရုံပဲရှိရပါပေါ့ကွာဒီလိုနဲ့နောက်တစ်နေ့စောစောမှာတကြီးပါစီအပါမယ်ကျွန်တော်တို့လည်းလူစုလူဝင်းနဲ့မောင်မင်းလက်ကိုရှာဖွေဖို့တောင်းနေခဲ့ကြတယ်။ဆွေဝါကြီးနဲ့သာအမှန်တကယ်ရင်ဆိုင်တိုးခဲ့ရင်မောင်မင်းလက်ရဲ့ကံကြမ္မာကမကောင်းနိုင်ကြအောင်တွတ်မိပေမဲ့ဦးချစ်တော်စိတ်မကောင်းဖြစ်နေမှာဆိုလို့ကျွန်တော်လည်းဖွေးရမနေတော့ဘူး။မောင်မင်းလက်ရှာဖွေခဲ့စေလုပ်ငန်းကိုတကြီးကိုရန်ဦးစီးပြီးတော့မြို့မဧည့်သည်အတွက်သူ့ရွာတောင်းဝင်းမကြီးဖြစ်မှာစိုးနေပုံရတယ်။ဖိတ်ကောင်လေးစိစိစက်စက်ရှာကြနော်။ဒီလိုနဲ့ကျွန်တော်တို့လည်းနောက်ဆုံးရှာဖွေဖို့ရည်မှန်းထားတဲ့မင်းမုံတောင်ကိုဦးတည်ခဲ့ကြတယ်။ကျွန်တော်မှခရီးတစ်လျှောက်မှာ
Shin up a winching or a cake in a light balagate. Mammy let us say what's in it. To get back at Kayaye. Twiza, twin hurry. Show you sank up chicken at Delon Sario. Do yam him hobala. Tabby may. Mimo don't take o, shawty down. Doesn't they are two chamber material? Hold the bow. Dilone. Mimo down. Goo wow, shawn her a car. Huh? Tima, swedgily, the combia. Eh? Piazza, piazza. Ta, ta, chok ta, milaya, swedge away. Tisa la uchito. Tisa worry. Chokura, look beat her, chum mummy worry. Tipon swino. Mamilaga, tigure, windora, tisa ibu. Tatasu in a tail, when I'm up yame. Uchito, niumia. Gureo, come yawa, loma people. And a yam yare. Tasu, below, loja male. Tone, lunga, the chori, wime. Come yane, the ziba, siya. ดีกูว่าไปซะดีลุงเนี่ยจะเอาดูเลยจูชิตะซาวตะจีฉันไปพี่รอจันตะซาวไปคลีมากันสิพี่กูเรียนวินาเกจ๋าเลยตะที่รอมะลิซะสิเนาะกูเรียนวินาแลตะช่องมีพี่มาไอ้จูซาวฉะทาเกโลอะเฉยมื้อยไอ้จูซาจ๋ายน้าจ้องเปลี่ยนตัวมากะกูว่าโหช่องไหนโลกูเรมาเมสิเลแลเปี่ยวมาไม่สู้ย่าหรอกกูจี้ฮะ จนเอาดูเทนท่าแท้ในไชน่าตุยอ่ะเอตวินยอกลิลิอำมาดูอาก้องลิลิหมดอะเต็งอยู่ล่ะเลยแล้วเนี่ยทำมีอยู่ตรงอย่างเลยเฮ้เป็นไงมีเรื่องอะไรโหโทษติดทุนเนี่ยนอกชะปะวิงกะบากูจ่วยจนเอาดูเลยตะบ้าวินตะบ้าวตั่วเนี่ยคีสะเข้จ้าไปแม้อะตันจาติจังกูอะซ้อไม่อยากไปชื่อเนี่ยบาเลยกูอ่ะไปที่เนี่ยช่องเลยไม่ติดหวังเนาะไปที่ยังไม่เลยกว่าอวยสิงเงยที่ยอกตาบ่ อ๋อมีมิวนิสิมีอาชาผู้พิทาวชาวยาลาบอกว่ามีด้วยยาเสียมีมาเลยที่มาไว้ชื่อว่าตัวอยู่ต้องยาลาบอไปคลีจูซาชินีบรรลุชิเลยเนเน่เล่าไปเจ้าน้องเมียตัวแค่เฉยจูอาเลยกงน้องเมย์กูอยากส่งเลยไม่ยอมเดียวพี่รอสวยว่าที่เอเชียอันนั้นตะโกเลยไม่ตัวยาวสวยว่าที่ดีกูเรียมาคนนี้เรศูเร จะโน้ยอยู่ซะจ้ะมาอยู่ไหนบีล่ะแต่เนี่ยวิ่งเข้ามีเอเสียด้วยจู่กงตัวไปบนลูกจำเลยดูรีกูเรียวอตอนนั้นน่ะต่อยเขาเข้าไปกว่าเอเชงอ่ะทีนี้อาทิตย์ประตูมาไม่อยากพูดอ่ะดูเลยจ้าเราไม่เพี้ยนเอาหอยมาเชียร์เลยด้วยด้วยนี่อะไรเสียดอกอาโน่ละโมยูเปียเอาจีไรดอกต่อไล่พันเนี่ยเชียร์ไม่เอาด้วยอะไรที่ชาวิเฮดีลูพันเนี่ยมีว่า มองไม่เลิศสีดังอาตติธรรมีเอถ้าสู้จู่ๆสลายใจอย่างบ่นิ้วกว่ามินุสนามมาโซจานเอาดูมาจูซ่าโกงเนี่ยเว้กูว่าเป็นเราที่เนื้อเอาไม่สุรามาเปลี่ยนเอาเปลี่ยนมาทั่วไหนอารมณ์ดุกข์ยากกว่าเลยเว้มินุจะคุกคุกเพื่อตัวง่ามาตาวิเศษที่รอจะนอนรูปภาษาโลจามาเลยมินุบ้ามามาลงเนี่ยที่ยามเสาร์มาเตี่ยวเทวีเมย์ยันนี่มางาเปลี่ยนมาลายเอง มินูเลยคูบิโอเปลี่ยนแฉะแต่จิ๋วอโจจังเปียวปะจะน่าตุ้ซะซีจังเลยไหมเอาแต่เสียดอเสียดอเปียวรำแม่เนี่ยที่ยังไม่ส่งจาระบ่อ๋อเสียดอได้เอาเทตัวละจะน่าเล่นมาแข่งจะน่ามาเล่นมาบ่เมนูอารมณ์ไล่เมย์ส่วนงานเล่นไล่เมย์เนาะเตี่ยวเทมันนี่เยวแต่ตีอารอค่ะงานสักคำน่าทำมาเอาอารมณ์ตัวลุ่มเพี้ยจะน่าสักคำมาส่งไล่เปล่า เจ้าลองล่าเลยตั้งแต่จะกูจะไล่ชาวบ้านเลยตั้งแต่งากูด้วยใบบัตรสีมาเพียบเลยจะโน้ตอยากกูย้อนเนี่ยนี่อันเนี่ยแต่เรื่องวิลามันห้องโน้ตจะโน้ตเลยตั้งแต่จะอยากไปกูต้องดูพี่นายเขยกูจะกูอัดชูมาเปลี่ยนไปมาอันเลี้ยงวินิจเอาด้วยไล่ชาวบ้านเลยอันเลี้ยงเสียกูเหมือนไล่จะเข้ามารอกูบอกว่าจะกูด้วยไล่ยาเลยที่กูว่าจะพักกูท่านไหนเนี่ยกูจีพี่นี่เรา ประตูมาไม่ยิ่งสามีเกจ้าเสวยวาจีอาดีกูจีเร็วแต่พ่อมาเว็บบีแต่พ่อมาทว่ากะจะสามีเจนพี่อันดูว่าเลยถ้าเจ้ากูเรียมาเสวยวาจีเอเชียยาวไม่ต้องอยากเจนพี่ป่าเลยกูว่ามาจีไรเจ้าค่ะอาจารย์เงินนี่เนี่ยมาตั้งใจใช้วันตะคู่ด้วยไรใช่เอ้ยใช้วันกะตั้งตรงลงพวกกันเอาใส่ตัวมาตีชีพีรอแม่สาวลายตั้งมีอาสีมาเส้นตาปูขะเกล้าโลลูดูจ้าปูมันเลยเล่า
ကျွန်တော်ကိုယ်တိုင်ပဲတောကျွမ်းသူဖြစ်ပါလျက်နဲ့ဒီနေရာကိုတချိန်တကားမှာမရဖူးခဲ့ကြဝေခံရလိမ့်မယ်အဲ့ဒီဇိုင်ဝမ်စီကိုစဉ်းသက်ဖို့လမ်းမှာကျွန်တော်တို့ဝင်လာခဲ့တဲ့ကုလန်ဒေတာအလွယ်ကူဆုံးဖြစ်နေရတွေ့ရတယ်တနက်တန်တော့ဒီဇိုင်ဝမ်တောအုပ်ထရရပဲကွာဒီလိုနဲ့ကျွန်တော်တို့လည်းကောင်းမြတ်စင်ကြီးရှော့တိုင်းစင်ခဲ့ကြတယ်တောအုပ်တွင်မှာကစားပင်တီးပင်များကပင်တိုင်း
ลูกตัวชาวบ้านมาชิลูคุ้นสุดตัวเกมเมอร์นี่แหละดีแต่ดีแต่ยอดด้วยอ่ะตัวเดือดด้วยชีวิตที่เปลี่ยนไปตลอดพี่นี่ว่าเลยปีรอชาวบ้านตะการหลังสุดตลอดโตเลยเลยมาใส่ไอ้ตะกัวเลยสิ่งนี้ตีว่าเลยจะนั่นแหละเชนิวต้องแต่แกกันเองแต่พ่อก็ไม่เลยพอมาหนีปีรอโอ้โหแต่หัวใจละยาเลยมองไม่ละแต่ไหมเขาจะเขาเด้แม่มาเลยมองไม่ละป่ะ ตัวเด็กเป็นตัวเป็นไม่มีใจเนี่ยตัวกูจี้ยังไงกันแต่ยังชาติให้ตัวอะไรโอ้มาโอ้มาจะนั่นดูเลยมองไม่เลี้ยเชียวอันนี้ตัวจ้าเลยอ่ะมองไม่เลี้ยเนี่ยมันเลี้ยมาแก่มาตีส่งนี่แหละสวยว่าจีเนี่ยเลี้ยเนี่ยลุดยากกว่าด้วยลายอะไรสวยว่าจีเอ็คนากูมาดูเล่นในช่องเนี่ยแต่เชิดช่องอ่ะใส่หัวนี่เนี่ยเพียงแต่เนี่ยที่ยังไงเลยภาษาไม่เว้นกันน้องสีเป่าถั่วตัวละโม สวยว่าจีไม่ชอบมาหลายตีส่งยาบ่งเพียบไปมองไม่ละกันเลยสวยว่าจีเจ้ายาสีทาเลยแต่ยังแทนจะดูยังไม่ได้แล้วฉันว่าแกสามไม่ชอบตัวตาจีจ้าบ่มองไม่ละไปมาเลี้ยจานเนื้อลูกฉันเอาจีไรจ้ะฮะตาตามาสู้อยู่กะกางเลี้ยสานี่เว้ฉันเอาเลี้ยจานเนื้อสานี่โอ้สวยไปทุลายยาสังทารีอุตมาเปล่าจ้าตัวไป เอาตัวเดียมาชี้เลี้ยเปลี่ยวเปล่าเลยสเปนนี่ทัวร์เลยฮะที่ชาจีเลยเด็กขามาซานียาเยาจ้าลิมเขาไปไม่มันล่าลิตรอุปเชนิจาวแต่อ้อส่วนนี้ตัวใหญ่พลูพิจารณาเลยเฮ้ล่าเลยจ้ามองมิลล่ากับอาเต็นตัวอะไรจะน่ากูเชื่อใจเลยเขาเดี๋ยวเสียเองตัวเยาจ้าลิลูกก็ทายไม่เคยแกด่าส่วนเลยแต่ยังชาทายตัวรู้ช่วยยังอันยังส่งเตะพวกเราจ้าไปหรอ อ๋อมามิแหละไม่รู้ด้วยช่างไหนบ้างล่ะพี่ป่าเลยเสียไอ้ด้าสูไปเลยมีอะมามิแล้วกูด้วยก็แกด้าสูตู้จ้าเราอยู่โอ้ท่าลองว่ามาปูนไปเลยงาสอดจะมองตัวอย่างลูกชิ้นนี่ละเว้ยชัวร์ที่อย่างงาปุ้ยละแกไหมฮะมีเดียวเดียวพี่บ้างล่ะสอดจีดูนี่เอาเดียวเดียวเลยสิปุ้ยใจเก่าไหมมีเป็นแม่หนีบ้างไหมอานุญาตนี่วะงาไม่ต้องอยู่ไรบ้างไหมให้ก่อนเลยต่อจากนั้น จะพาตามาดูข่าวช่องนี้จ้าเลยไม่รู้ว่าตาอยู่บนจุดไหนห้องตาพ่อหูก็วิ่งมาวารีเขาท่านเสนอไปท่านแกจะทำไหมห้องเขาไอ้ที่น้องจะโน้ตเลยลูนารีด้วยตัวด้วยท่านตัวท่านก็กูเรียกเพียงวิ่งแกจ้าเลยจะโน้ตเวลาเสงาชาดากันเลยจู่เรือเป็นเพียงด้วยยาละโมป้ามาปูเสียมชีรอกูว่ามาทัวร์ไหนจะโน้ตกูมีโน้ตแต่จีเนี่ยเพื่อนกับวันตามาส่งชิ้นนี้จ้าเลย เปลี่ยนด้วยลาบีเปลี่ยนด้วยลาจ้าบีตายเอ๋อคุมาเวสิฉันตายอะไรมาเมื่อไรเดียมาอพอยันเสียที่จงตาพิโลมาสู้ยันยาตโลสานิสุเรกามาลีอะไรว่าวันจีเน่ตายไม่ได้เช่นเน่เลี้ยจัดที่ไม่ตัวจริงพี่ยาแต่ยาสุโลจีจีเจเจไม่ยาเวเน่ชาวเปลี่ยนยาตัวเปลี่ยนเลตตี้ยาลาเกเร กามาลีเอ็มยี่ยาสมาลาลุติยาบีมีบ้านเมตุพิบาร์เอถ้าจะมีชมาเรตุเยจวัดมาสู้เป็นมาเปียโนเบเน่มองไม่เล็กกว่าพิจุเย่มองไม่เล็กตัวตาพันเอตุนีเดลุติยาเร่ที่นั่นเนี่ยต้องเลี้ยแค่จามามองไม่เล็กเดียวเอ็งอุปเช่าลาเร่มีเน่แต่ยาจีเน่เอ็งมามันนี่เว่เป็นเนี่ยชาวตัวนี้อะไรแต่ยาเรียบเจ้าตลอดชีวิตวิเศษเย่ เสียเอาเจ้าตัวเจ้าพี่เชนุทั้งหลายกันละไม่รู้ว่ากว่าจะเกิดอะไรเจ้าตัวเองจะอะไรไม่ใช่หรือเปล่าสวยว่าเจ้าไม่รู้เลยเช่นนี้ตีนี่มาจะโน้ตจีจะต้องนำมาพิมพ์แก่เอาอ๋อจ้ารอจ้าบอสยัยจะไม่เจ้าโน้ตพิมพ์นี่เราอาเป็นแม่เสียแค่มีไรฉันไปเราหรอเจ้าตัวเองมาบอกโอ้จ้ารอจะโน้ตเดียวเทียมเขาเปล่าแต่ว่าลงมาไปปีรอที่ลูกคุณยืนสุดาเลยดูจีว่าเรื่องตะลีบ้า
ซูปังพี่เชนปีจ่าไปเลยเจ้าสุดเดียวมาลูบ่าวเข้าไปได้จังเลยเจ้าเลยตัวยาเป็นเราเชื่อเสียงกางทะเลสุราจะน้องกางกางตะโบเป่าตัวมาไปตะเกียร์เสียด้วยตุ้งสกาอันแม่ไหมเจ้าอยู่ตาเรียมเก่าเจ้าอยู่ตุ้งเรียพาเป็นเราเชื่อเสียงกางทะเลสุราตุ้งกางกางจีตีตัวมาบีบยาหาบยากูไปกันเลยหาไปเคลียร์มิ้งสกาเลยเบรย์สมาบี เส้นสมองค่ะเสียงไม่สวยเนาะอากูก็มีละกันโซมาลาสุเรจีโรตุลีเน่และแทจารอเมเรเฮ้ฮัลโหลลาเมาไม่แหละไปคลีนน้ำยาหนังเนี่ยล่ะเขาเดี๋ยวเสียตัวแย่เชฟยองยองมีรถพี่ไรเจมาไม่เลิกกูจะโน้ตบ่จ้าจ้าจีเน่ไม่ได้ตัวแย่ผู้ชายชอบเล่บงเน่เส้นสันเน่ไม่ได้โซมาลาเน่ตัวบอลลูด้วยสงฆ์ สวยว่าจีเนี่ยยังสั่งแก่บ่พี่รออกุโลนแล้วแท้ๆเส้นยาวเพื่อแค่ยาบ่มยาวตีเจนลารามุมีเมียในป่ารอยนี่บ้ามาไม่เลยเจ้าหนุ่มมีเสียงพี่อาเสียงพามีอะไรเสียมีเอ็งอัดทว่าไปดูเนี่ยเพียงส่วนใหญ่เจ้าบารีบาลูจงเกียร์ตะลิสุรายพี่รอตีซานี่เอลี่ซ้อมมาลาสุรายกำมาลีเนี่ยบาลูซงบาลูตีไป เสวาจิ๋วเต้าเต๋อเพียงแค่จ้าตะเลสุรายน้าซงซ้อมมาลานี่นับยากเหี้ยสักเจ็ดทีไม่รู้ภาษาเส้นเจ็บปงอยู่มีเสน่ห์กว่าจโนยมีเจ้ามาไม่ละมาเชยชีไลปีมาจโนอะไรเสียวเปียวเปียชนิดาอาเจ้าอุโซโนที่เสวาจิ๋วจโนกูรันเต้าเต๋อชนิดาเสียเลยอติเวอิเล่ถ้าจังเลยอากูไม่อยู่กูรันเต้าเต๋อลานายเกลูจโนเพีย วันตามีเลยเข้าไปได้ไม่กูรอสวยว่าจิ๋วตะลายมีเด็ดด้วยนั่นนี่เราเสียมาเก่าพี่อะไรเสียเอ๋ยเฮ้ยไม่รู้เลยมิ้นสก้าสามาละรู้ดีว่าตะลาวโต๊ะข้าปีเนี่ยกางจิ๋วโต๊ะเตียร์ยามยาเสียมาเก่าพี่อะไรหรอจโนดิวย้อนหลังกาไม่เปียกพูดแต่ป่ะผู้ชายเสียเอชาตัวละรำมาเข้าเบาตาเลี้ยเสียเลยตีไปเลยเอ๋ยเลยเอร่าเนี่ยภาษาอังกฤษ ใส่เนื้อเสียเอ๋ยสวยว่าจีจังตาจะนอนคู่หลูผู้ชายเสียนดูเหี้ยอะไรมาหกละอีหกตาทีเราจะนอนเหี้ยผู้ชายเสียนนะจีพี่เจสวยว่าจีอยู่ตลาดยาโรเพื่อใส่กางในมาไม่เสียไม่พูดละหกป่ะหกป่ะแกไม่เหี้ยสวยว่าจีจีเด็กผู้ชายสั่นแล้วอาซาการิเอโซช่วยน้าเราด้วยสิบยาทีเราก็เลี้ยวไม่เปลี่ยนสุดเลยชีวิตจะเนี่ยเจ้าหน้าเรื่องเล็กขมยา ตัวมีเอามาทางเงินตลอดตากางจีวมาพี่อยากไปเนี่ยช่วงนี้ฉันลีลาตาพี่อยากรู้นี่มันที่ไทยมาตาพี่ในบ้านเลยบ้านเป็นเปียวๆมีหัวเปียวอย่างนี้ตัวเรามาตากางจีวิวปลุกมีโอเคแค่แค่พี่แค่ลายอะไรสุดเราลุงเอ๋ยพี่ตั้งเงินจะเนี่ยบอกมาจ้าลงทุกชนะอันแม่แม่แต่พี่แม่ขัดตาตัวมาอะไรหรืออะไรอยู่อะไรที่ไม่อยากได้บ่าวตัวยาวชินี่เด็กกาลามา สวยว่าจีต้องเจอเนี่ยเช่นเนี่ยได้ใส่เนี่ยรอไอ้สวยว่าจีพี่ไปรอตู้ของอยู่เช่นนี้เองข้าตาตู้เสียเจนชาเรียนยาสาตัวปีฮะตู้เอริกิสาวคนมาพิวเช่นพี่ไปอันนี้ยังได้จีเลยเสียตัวก็เลยเอพี่มาสู้ตาบ่าวตู้หลุดตัดแต่นูลาเรมโซเลโพสวยว่าจีอยู่ยังสายามีสุขะปังกงโนชาวมีนาวเวกยามีสวยเลย สวยว่าจีเนี่ยนับผู้ด้วยดูด้วยแต่เจ้าเนี่ยตาสมาร์เองแต่เจ้าสู้เจ้าสมัยพิลาเอาการจีลุ่นหนุ่มตาอัตตาปีมาล้มยาวขี้อะไรมาเข้าป่าละสวยว่าจีละเช่นเนี่ยตู้ตั้งแต่พี่น้องกุยเก่าขี้อะไรไอ้กาสวยว่าจีละเนี่ยเอาไปขี้อะไรไอ้ยากาตั้งแต่มาเข้าไปตู้เก่าตาสวยตู้เนี่ยอัตุขี้อะไรมีอุปมาอาศัยเสียมามาเกวี้ยชิมเองแต่ชาตุจะอุ้ยสวยไอ้ที่อัตุจงเจ้า โมโซโลเชนเนวาตนาเป็นเปียกเกวตัวไหนเนี่ยมิลลาการ์โรดูตรงนี้พิเศษเจ้าอยู่มาตัวไปเนี่ยปูวิโรราสวยว่าชิวเปียกแค่รู้สิพี่ลาเลยแต่จังเลยเสียตัวไปมาตีเอาแต่เนี่ยสวยไปดูตะคุโรตัวเร็ววิมีเลยตัวเอพิวมัวไม่แม้ส่วนสายจ้ามันตีไปแม่ตัวยังไงกันสนเอาหรอตัวช่วงหนึ่งหนูไม่ยาหรอสวยว่าชิวเปล่าเป็นส่วน ดูด้านอุ้ยเงี้ยนี่ตัวใหญ่ไม่เปียกแต่หน้าใหญ่จีเซอร์รอแค่ในมังม่วงมาเลยตัวยงจีนี่มีเอ
ပြီးတော့ဆွေဝါကြီးကိုသူပြစ်ခတ်နိုင်ခဲ့ရင်လေသူလဲကောင်းတယ်ရွာနေ60မှာလူအပေါင်းလေဒုက္ခမှာကင်ဝေးတခြားကောင်နှစ်ချက်ပြန်ဆိုသလိုသူစွန့်စားခြင်းဖြစ်ပါတယ်ပထမအစမှာပဲသူကံကောင်းတယ်လို့ပြောရမယ်မြေပြင်မှာမကြခင်ကဖြတ်တန်းသွားခဲ့ရင်တူတယ်ဆွေဝါကြီးရဲ့လက်လက်ဆက်ဆက်ခြေရတချို့သူတွေးခဲ့ခြင်းဖြစ်ပါတယ်ဆွေဝါကြီးရဲ့ခြေရကတခြားဝုံဝုံများချက်လေကြီးမှာပြီးတော့မတန်
Mabau. Tija Mare. Tazang to let ya can like her. Water the cook to my Dambalanu Jala Yare. Chong the cook where we chill at all. Yet you two pay, sat down here, so watch you to like Javare. Minna let to announce, so watch him a yassi would drag. The upper matter peepy chinka kitty. The night the can a quaw shall take her. Do you like you? Be a queen yaw, she worry. Be a queen constable. Be that you shall like it. Silenia da, shiny be me. Missing the ayo meow raw. So I want you see you, suicide, yashini worry. Touch on let the way. So I want you people chowney and do that. Chong with the pama lune. Be that you won't do me worry. But you don't up here, let out the right through at any town. So I want you let me do it, won't be worry. Mila lick of yagi a taga. Do what I may do, down my at Simaro. Eh? Sunny. Eh? Hopu, eh, ho de. Mamare. Do ne when time me do ha, Sunny. Dabby me, Sunny ya. Do ten hadlo ya jalim ho dao. I also on it, will I yare. Eh? Me a mingle me. Do a dead or tinny be me. Mingle a gayum pew. Dot on the chin at two gentry ware. Shimbalo lola dale. A kuro shin tao. So was ye a lot of tila. Oh, nga lip yum lo lonely awagua. Mosu lo de tua. The lao shay adela. Lutia lo no mammy mene. Wintayare lo. Ke, naga mammy woo tabao. Me ayo, palo, mishanale. Oh, jama. So was you. I own sign yara hoche. Eh, mali at to do webo. Toto. Shin is a gam yani yane. So was ye a lot of mawe. Sani so a mingly ma. Pepiosone, say what ye be and now go, be like Doroya, Millerly no ma be like Kevare. The game be like it, Kama. Do I make a little and me be my line now, do ya worry? Make Liga, Jenny tied with the kind tone you call out the mule, no meet the pong, draw with the way to less on it, be worry. Millerly my tangent say ne, make a little me will arte be like ya. Can I be a later on ye? The pains you call a joma. Chim lulu, quija da cantare. Then a ne chong with the gangue, tete minilo, shaka shaka shini ara canacana. Then yama chong when it is tender coma mimbe, chetto bia, tete bio javio, minion you juma de canayare. To go long, gaye tadalo not in be may, shall jasole say ne, so dinga, salakere. Tabby may minkly roche yam to yaro. Dua nalena mole mo. Winkly lamb to yarrow. Torele. Balouti now, when game me with your tattoo. I can only tell me more. Do let she bully my shoe, tell ye. The pintabe ama and now you let eh. A dang it a more pig ama. Do penny a shiny out, debo. Then like im young you, topio, till I me worry. A yakai. Can allow she more like than jalo. Then you let it car. Sunny sorry, make a leo. Chong the chong a quay ma. ทั่วลาราวด้วยลายยาเลยชี้ให้ละเทียบาเลยตะไลเอี่ยวจ๋าซะมาตุละเทเทไปไล่เตะอะคาเมงคลีมาตะไลเอี่ยวตะชะเมียไปไม่สิเวเนอวี้โหลุบไปไล่เตเฮ้ๆเมบาลุตาเลยชิงโหมญัสสีนาโลเปเนมอซูลงเมตัวตะไลเอี่ยวจิตะไคไกเนดาติโอชินอาโกเนเปรอมมาต้อจ้ะมาหมอบ่เปรอมมามอซูกาวผิดละมาหมอบ่ Ha! Dore miasi lene balu lomle. Oh, hori doci de ma. The baba a matar a miasi. Chite mi mareche. Eri a mataria. A council. Lenyon dribe almosuji. A kuchama lule daga. Shio kukuku aku talao. Tingensa pile dashe. Mosuva pisinem hola. Dabebo. Kangwa. Minkly as the car, many lo. Bama Piamapura when it nini light eh. Adinau,
มิงคลีอาตูเนี่ยมันละมันแกเจ้าตัวบอกมาทายไรเองตูทำไมทุกคนสาหัสยังไงไปทีเรามาตูเลยสาลองลากาตูรวยเทมาเจ้าบุรวยก็พิวกับพลายาพับยุจ่าเลยโอ้โหอาเจ้าบุรวยเทียป้ามึงเนี่ยสิ่งตัวผู้เรียนไม่ใช่หรอชอบเรื่องว่าจ้าจังแค่เป็นตัวเลยแต่เนี่ยเป็นชาบอชายาอ่างอะไรกันอ่ะเป็นยาตัวเลสุระมันมีหรอ มิงคลีก้าเมื่อไรเอพิวโม่พยองเซจีเนบีทายามาทาลากาตุซาลาซาทำไมรู้กูทูบีไรเจ้คำยาสิยาละโจซานี่เนี่ยบอกไหมโจซาบยาเมื่อไรตาโจตุเย่แล้วไม่อยู่เวนี่นี่ลูกบาลเลเช่จะมาซาราบิดามูชูนี่ลูกละอีลี่เชียงยูนได้เลยเชียงตัวบ่เวมาซานี่รู้บ่ชูลูมเขาบอกว่าไม่เท่าไรแต่ยังสาบไปเขา อาซาลัยไม่มาว่ามาสู้รู้ป่ะทำไมไม่เช่นมาซาบูระมามาเข้าตาอากูเชื่อจะมาเพราะว่าดูเรื่องเพียงเอวีไม่ใช่ดูเชื่อดูวิมยันซามาบอกชอบมิลเลเลห์มาสร้างในโนเบทำไมเราโกชูบีโอ้อาญาปายาซาบาร์เอซาเกาหลีละเกาหมาเกาไม่พะซาลูกเกาหลีจ้าที่สุดเอ๋จ้าเนี่ยมินะเมียบลูโคเลซานิลี ถ้าไม่จะมีปีไทยนั่นไม่ไปหาไม่ยิ่งงงมีละโซมาละลาเรกว่าพับย้อนเลยอ๋อไม่นั่นไม่เลี้ยงลาใจลูกเปล่าไม่อะไรทุกตาจีเลยจ้าแต่ในนี้ว่าอาเมติลูกไม่เบียเสียวไม่รู้นู่นนี่ไม่เคลียร์พาลูกที่ลูกจะนั่นในมุสุลโลกุลูกสายอะไรจะมามุสุลูกสายหรือเชิงเอาภาษาเปล่าหน่อยอะไรฮะไม่สวยว่าจิว เต็มๆไม่ไล่เปลี่ยนหรืองามยังไม่ฮะรู้ได้ไหมชีวิตจะกูสิชีเลยชินสวยว่าจีน่ากูไล่ต่างกันอย่างงามมุสุลโลกูอพยพเรื่องเล่าตาจะนัวรอกระซ้าเชื่อตัวเล่าตากระซ้าเชื่อปุ๊บประตูตัวเลยจะมาอภิเษกอภิเษกเอาละอภิยาพี่อายุสามปีเรายังสายลูกพี่เรนนี่ก็สวยว่าจีจังกวนลงแก่ยังไง จะมามาสวยมิวสุรามิเชียวโลกามาที่เพื่อนเอ็นเอที่ตมีเวชีระเตรียดอาเซียนโซโลที่เอาเทต่างชีเดที่เพื่อนมาแต่ตัวยาเรตเทียวจะมาอัตชินิติเวและสาเชียบุส่งเพียงไรเจแต่จังเลยเทียวจะมาอัตเต้ป้องมาดันให้ช่องในเกล้าปออ๋อดีลูจะเกิดรถตัวมาอันเวเรไม่มาตั้งเงียบเพียบไปแม่พากันตัวสวยว่าจีโลกามิวจิโอ เส้นสายกันเลยสามเชือกส่งเพียรทายลูกสุวรรณเอากาตติเป็นเพียบไปแต่เนี่ยเมียที่ตัวที่ตองอตอนลีจวนหน้าเวนอจ้ารู้มาเสมอเลยจะมาเงี้ยดีเลยฮะอภินันท์ตัวพี่พ่อท่านนี่ใช่ไหมที่ตัวรองตัวบ่าวก็โน้ตจีนี่บอกที่เมียเสียใจลียังสาวนี่ร่างกายอยู่ไปยืมเฉลยที่เมียมองตังบ่ไม่มาเรื่องไม่ได้ยาวุลูรู้เรื่องแต่ไม่ท้าจ้า ถ้าจังเลยจะมาเลยที่ตั้งบ่ตั้งไหนเอาชาวจารีตะยาวลูกเวสานพี่รอซานีสุรินทร์เมเน่เล่าชาเนียร์บ่ไม่เห็นสวยตัดที่โอ้งามจีมัวไม่มันนี่ไหนโน่ซานีเอลี่โซมาละอ๋อถ้าเราเชื่อแม่เส้นทางจีบ่ลูแม่ตีกระยาพี่จะคู่ตมีจะคู่เวชีกันอ่ะเอริบอกว่าลีเรียมาอภิวสวยทุกตัวเรื่องเดียวจะมาตัดแต่เพจจีบ้างเลยทำไมแม่ สวยว่าจีโร่กางไม่เดียวเลยยังใส่บัวอันนี้ยังไม่ชิวละอ๋อตัวนี้เราบอกเลยชิงอายุผ่าทุลุเลยเข้าไปเลยถ้าจะเอาเงาเส้นตามีอะไรจะคู่เปลี่ยนเปลี่ยนมันหรือวะไปเลยมีอย่างไงวะสวยว่าจีโร่ต้องเต็มบุชีวิตจะเชื่อดูใจเลยที่เราดูเนี่ยอดูเลดเวลเราใจมันกางละกางไม่รีใส่ไรถ้าพี่แม่ดีนี่เราเชื่อไม่ใช่หรอน้องนี่โซโซดีต้องชิมาไปส่งจาระบุโอเค ทีลูกเนี่ยตัวเล็กเช่นเช่นพี่ก้าก็ยังกูเปลี่ยนแค่ชาวบ้านแล้วตอนนี้มันน่ามาเหม็นละกันเลยเรียกกังสวนในโซซี่สวนท่าเบตองชิวนี่ยังเลยอเมริกาใหญ่เนาะตัวนี้เนี่ยสวยว่าจิ๋วเปลี่ยนเช่นมาเปลี่ยนเช่นแท้โซมาลาเนี่ยดูชินยามเอพี่ด้วยดูแต่จวนนี่ว่าเราเลยยิ่งเช่นยิ่งเช่นเอลี่เช่นเช่นในสุราทำอยู่เวทเช่นไหมอ๋อโซมาลาโซมาลา ตอนเช้ามาตู้โจเดนสาวสาวนี่เลยโซมาเราด้วยลายยาเลยอเมย์เชิงเอาเรียกกังนาเบ
Kamu apa, mau pior apa? Di luar itu nak uang dorang uang kejar. Adi ni asal wajib usaha punya. Dorang itu ni yang masih ada bini. Baiklah itu tuila jalu dulu pun ni kehati. Adi ni asal wajib u. Cina macam ini bini. Mila pior apa? Tujuan ni pamong ni ngada tariu. Apa dah ya sani deh. Cina tu ni nali u cina yang aga. Tujuan cina pior sen ni mi barorin. Naya tanya itu tu asal wajib nak kulai cawe bini. Ajar yang mampu ni cina awak kanu melayu, belu lojam ni kau melah. Di kaki aku siu melaye, kuah tu siu tua mabe. Cao panjang no, caya tu wenya mabe sama lah. Di luar tu di kaki ni dia kureu, lain wenjin makan lah. Wenar aku hebare, tapi me di kaki ya, aje mah wenge balu pilih lah. Cuma orang nenek wenjin bule, doja pilih macam mana me. Nasi leni mah soya le. Dahro, soza cia mah bawa. Di luar itu le, memang tangku cia sudah laki cawar le. Siang tu biar kemana cia ya soye. Soya kau cia, di kucia mah nuai biar. Bang siang tu cium siwa. Kengang nelu biar me. Tuh memang tangte kuwau. Lami ya le niya asam mah. Soya cia kure utar lalu wen doa rau tu mila ya le. Datang tuh nua. Kena sambil nak, kureu tiang jauh tiang kaka, tadi jisuan eh wen like hebar eh. Di wen kawan kuha, tapi pe guru jahpu thalo le, soywa jine guru ini yama, ati cha tui cha mamu lo le, niau ta jen kau dah mian icar eh. Terus nahu wen kawan kureu lepas nige naga, ati mi aten jaga be. Tapi me soywa jie aje yang ananda kumi yalo, terus soin sambil lare. Kuih emang awal lepas beliau senang bimo, tapi ubin tonya bi. Soya cuci esok yang mesti hati bala sama lah. Aku cuma soya cuci tuh buat, coba aku tuh bu, buih cuci aku melah. Coba aku mencuci, soya cuci mesti tahu dengan me, siapa cuma yang asal ngapi, kuih mesti jahli me. Soya mupiah ni leh caya tu yang ni nak lalai uji bi. Melak niya, si nega sekarang ini pun cuci dah. Malah ni dah soye, kau melihat tewi mari malah ye. Oh, jere, baru pion ni memang tewi. Eh, acih ni orang mana orang malah? Nya cakap ni orang tuwi malah ye. Keh malah ye, tu di dah cakap tuan ni lumi pihpo. Cai di teh mesti lelai malah me. Hote, di lo cuma roti mawe, nane cai kau me kau melihat. Acih ni ya, dasar kau nong kebi. Lainnya demi alat tapi pih aliyah melar eh. Tani long pi man ni bimo, sama la le mau milah bukong bo kau mi, ibu ni share. Aci mau yui bola ni ne, soi wajie ane ye ma atas sungah kau gue buat dua, tu nu jani bu luar jam hoba la. Singu nu we ibu ni share, sama la cipi, mau milah tu pi gua tu cipi lo ane mi bare. Tu atak tu cang na pi bime, si zatna tahu we swa, mengli mian ne jodoh we mani geu. Tu saya wen sana kan mengkali dia mahu bau, amai dia cina. Jekuroh, jiro tu malih utui mah, tu ye cecai dui, nujuan lapun senang mian pi ni syawar eh. Tu belau jau, utui nejo ni milih mateo. Kure utu sada desa, alinga wuyau lara tu yar eka, mule mian pi cangti layar eh. Tu se, sama lale nulabi. Eh, cuma ibu tua rau, siu doka pi dalu pi ni bi. Siapa ni malah ye, siapa ni? Malah, apa macam ni sen? So malah ka, mau mana nyombia ya aliyang siapa ko? Lagi lagi, mana ayah pi tuar eh? Hei, kubau tu bi. Cuma ronya mau ni mah siapa tuan ni cai? Kubau wanau siapa lah cara o? Cuma ron tegang kau ni no kumil le. Tapi, songsi mekan si dia lah o. Mau mana sekarang cai? So malah mah siapa tuh pi tuar bi? Tuan. Tari we lala pion ni ke? Ah, nara. Nauda wena ayane. Lecchen tuaga gubion tua lage jae. Tapi me, gubion mah mingguan mingaya le kena ma, tuu ah tenar. Supi sini ni le tiwen sabi nujie. Mau mila kau ni ma tiwen tu gubion lare. Hobi malai hobi. Pa pa hoda le gubion le. Suwaji li malai suwaji. Suwaji ha, gudia ni piawen bi. Di sholi dia ulang kuniya piame.
ฮะเอาเถอะเถอะแต่จังตู่กูเรียมาเชี่ยงยังไม่ตุยยาเราแกพี่นี่อาจารย์สวยว่าจิ๋วชาจ้าโซไอ้ที่น้าตู่รู้ชูเรียดอกลิสิวสิงเกจ่าเอ๋สั่งยังไอ้ลิมันนี่บีรอจะไปก้มยิ้มสิวแต่ตัวเห็นสิเลยสวยว่าจิ๋วเชี่ยงยังได้เล็กเกจ่าเอ๋ตุ่ดีท่านออกมาละสิจ้าสวยว่าจิ๋วไม่ใช่มีอาจารย์ไหนส่งอาจารย์กูลงจงสีบุตะเกจ่าเอ๋ สวยว่าจีอาตุรุกูอู้ว่ามีลมพิบ่าวป้าเนี่ยเสด็จเดินหน้าเลยสวยว่าจีหลุดตายยังจีโอกูว่าเอเชียนตุยกับอู้ว่าเป็นไหนเช่นน่ะอาการส่งพิลัยไหมเสียชาส่งพิลัยไหมเจนหลุดตายยังจีเนี่ยยังใส่ตุยไปมาได้ขยามีสุภาก้าเสียดีกูยี่เดียสุดโลมองสุวรรณตาของเปลี่ยนเพี้ยตัวไหนเนี่ยก็เป็นสุสุลีอัลลงน้องมาตะการเจ้าจูดันเจ้าชาคะแนนเลยไปตั้งแต่ไหนทูจิงไล่เขยไปไหม น้องจ่าตัวแกไปว่ากันในปอลาร์เร่สวยว่าจี้อ่ะเจ้าน้องจ่าโอเคยี่มองเมื่อไหร่กูใช้ทุนอะไรอ่ะตอนนี้เดชานุเดชานุ่นตัวเร่ถ้าเกิดว่าตู้ตั้งหลังเสงาไปสวยว่าจี้อ่ะตู้จูมีนไล่เห็นตัวเร่ถ้าจังเล่ตื่นเป็นชงเกวมาคู่นี้บีรอเลี้ยงไงใต้ไข่เช่นพี่ป่าเร่เลี้ยงจ่าตัวเร่เมื่อไหร่กูสวยว่าจี้อ่ะเมื่อไหร่เสงสอมาลากาเชียนสอนในคงเวงาดูลินเนี่ยเพื่อแค่ไรเด้ ฉันออกมาสวยเหมือนตัวพี่แม่ดูลินเนี่ยเช่าสวยว่าจี้อ่ะน่าจะตัวโอเคยี่สอมาแล้วแล้วในใช้โบราณเด้อาเชมีช่างให้รู้สวยว่าจี้แล้วเต๋อจะมาลุดตัวพี่แม่แห่งเจ้าเปียตัวพี่น้าวน้าวเปียนเลี้ยใจอ่ะเต็มยันในสร้างมีวิธีเลือดตัวเลยสอมาแล้วแพ้เลือดตัวเลยสวยว่าจี้มีละกาพี่คงเว้นไปข้ามาจะเชนในสวยว่าจี้เหรอฉันอดใจอดทำมันใส่ตัวไหนอ่ะ สวยว่าจี้จังแม่พยานน่าจะในอดันจี้อ่ะต้องยังกูเห็นตัวเราเลยแต่เปลี่ยนอะไรสวยว่าจี้อ่ะเมื่อกูดูดีอ่ะจริงใช้เป้าไล่เปลี่ยนยาหนีว่ากางในจ่าเปลี่ยนเลยแต่ไม่ที่จะการจ่าละก็ตัวลุ้นเส้นตัวเลยตั้งแต่พี่พี่ดอกน่าจะเอาใจแข็งก็ตัวใกล้เพื่อนบุภาษาฮับีลาในสวยว่าจี้ภาษาจีนโอเพื่อแค่ไล่ในจริงเพื่อสวยว่าจี้อ่ะสีเวงชกตัวเราเลยไอ้ตั้งแต่เจ้าตาจะน่ารู้สู้ มองเหมือนละตัวอะไรเนี่ยตัวยาวไปหรอแกจะนั่งแกจะพิบาร์เองอะไรน่ามารออาชีพย้อนเสียลูกแม่มาเทนเอาสวยว่าจีพับไปเลยผู้สามเพียมองเหมือนละเนี่ยสมาร์ลาหรือว่าชวามาไปมิงลาสังเลยจามารอเลยมีบ้านแม่ลีตะอุเพียชาเลยสมาร์ลาเองมีบ้านยังกูซาฉันเอาเนี่ยมาเต็มยังก็สังเลยปิดตัวลูกพี่ยามยามเพียไปกลิ่นเนี่ยสดจะมองก็วันยาววันตากูยี่ปีแกจ่าเลย ดูเบี้ยวเจียนเสด็จเชนเน่ตรูดามิวชามาชาเวอะไรมิงลาเปียอัตวินสิกาลาเร่อาจารย์บอกว่าสวยว่าที่เดียวในเนปีเดียวจีจูเตียนจวนเน่ชวนนี้ชาวสกาวาจ้าเหยาชิมยันจ่าจังเพียบาร์เร่ดิลูเน่ชาวนอสโรบาสุเรสกาใจฉันกูรู้จะโน้ตตัวมีขึ้นด่าโตลายาเร่สมาลากามองเมื่อไหร่เนี่ยประเดี๋ยวไล่ป่าตัวเจ็บีแต่ที่ชิลาเร่สมาลาเน่ นับผู้สานชวาเลยปงสันลาเลยมองเมื่อไรตัวสนิมมองเหนาจะนั่งแต่ไม่ในเสียไม่ชีรอบีเพียบไปเพื่อแต่ยาเช่นเราอยากจะมาเลยสมารถเชนยานี้อาจจะแสดงการเลี้ยงยาสาวท้องเลี้ยงเสบีตามาเพียบไปก็ลืมอยู่อาบีน่าเสนอตัวเลยที่ทุ่มยาจีจะมาเลยเช่น